চট্টগ্রামর নেজি যেতাকি সুন্দর সুন্দর জাগা আছে, এর মধ্যে অন্যতম সুন্দর জাগা অইলদে ইয়েন। আর এই জাগার ব্যাপারে এজু বউত জনে ন জানে। এক নজর দেহিলে মনে অইবো আঁরা সি বিচ অথবা নেভেল আছি, যদিও বা N C bitch নয়, নেভেল নয়। ফুরা ব্লগ চাইতে থাহন, হন জাগা, লোকেশন হন্ডে বেগ্গিন আজে ব্লগে শেয়ার গইজ্জুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ ভালা আছি। আজি নতুন আরুগ্গো ব্লগ লই অনরাল্লা হাজির অইলাম। আশা গরি আজির ব্লগ ইবা অনরাত্তে বউত ভালা লাইবো। ভিডিওর শেষে হই দিয়ুম আঁরা হন জাগাত গেই। এহন আজি চলন অনরারে উদ্দো আঁরো আঁরা লই যাই চট্টগ্রামর সুন্দর জাগা দেহাইবাল্লাই। বউত জনে হয়তোবা এই জাগা ইয়ান পরিচিত আছন, বউত জনে গেইয়ন, কিন্তু এজু আঁই জানি বেশিরভাগ মানুষে এজু ন জানন এত সুন্দর এক্কান জাগা চট্টগ্রামর মধ্যে আছে। আর একদম হাতের নাগালে, মন চাইলে যে হনো মুহূর্ত যাই ঘুরি আইত ফারিবেন। আজি শুক্রবারর দিন আছিল, এত সুন্দর লাগের আর মানুষর কিভাবে গ্যাদারিং অনরা দেহি বুঝতে লাইগ্গুন। আঁরা যেত্তে গেই তারা মানুষ হম আছিল, আঁরা যনর ফর আরো মানুষর ভিড় বেশি অই গিয়ে গই। আর ফরন্ত বিকেল আছিল, কি সুন্দর লাগের আশেপাশে পরিবেশ। যারা নদী সমুদ্র পছন্দ গরন, তারা পরিবার পরিজন লইয়েরে ইয়েন ঘুরিবেল্লাই বেস্ট এক্কান জাগা। প্রথমে এক নজর দেহিলে মনে অইবো আঁরা সি বিচ অথবা নেভেলত আছি, যদিও বা N C bitch নয়, নেভেল নয়। এত সুন্দর এক্কান জাগা, অনরা এহন জানিলে অবাক অই যাইবেন গই। জাগা ইয়ান অইলদে কল্পলোক আবাসিক। অনরা যদি হন হালেঙ্গা বাজার কল্পলোক আবাসিক যাইম, যে হনো কেউ অনরারে এরে লই আনিবো। আর কল্পলোক আবাসিক একদম লাস্ট মাথাত অইলদে এই নদীর ফার ইবে। যে হনো কেউরে হইলে ইজিলি ভাবে অনরারে এই লোকেশন ইয়ান লই আনিবো। ফাশে অইলদে এত সুন্দর কর্ণফুলী নদীর, আর এই নদীর ফারত্তুন কর্ণফুলী ব্রিজও দেহা যায়। আর এরে চাইলে অনরা নৌকাত চড়িত ফারিবেন। আসলে এরে মন ভালা গরিবার মতো সুন্দর টাইম অনরা হারাইত ফারিবেন পরিবার পরিজন লইয়েরে। আঁর বড় বাড়ি যেহেতু কল্পলোক, আঁই প্রায় এই জাগাত আই, যদিও বা এহন ডিসেম্বর আছিলাম দে, এর মধ্যে আঁই নু আই। আঁই এরে এহন আইয়েরে তো ফুরা অবাক অই গিয়ে গই, মানে এত সুন্দর এক্কান জাগা আর এত সুন্দর গরি ফেলেগি, আগে যদিও বা এত সুন্দর নু আছিল। প্রথমে আঁই মনে গইজ্জি দে আঁই সি বিচত চলি আইস্যি, মানে আঁত্তে এরকমই মনে অইয়ে, মানে এত সুন্দর লাইগ্গে। আর ফাশে নদীর ফাশ দি গেইয়ে দে মেরিন ড্রাইভ রাস্তা, শুরুতে তো আঁই অনরারে দেহাই, আর এরে ফুরা মেরিন ড্রাইভ রাস্তা ইবা অইবো, আরো ফরে আরো সুন্দর অইবো। পার্মানেন্টলি যদিও বা এজু হনো দোয়ানদার নু বইয়ে, ফাশে যেহেতু রাস্তার হাম চলের, মেরিন ড্রাইভ রাস্তা যিবা অইবো, ইবার হাম এজু বাকি থাই গিয়ে গই। তো এনে বিভিন্ন ব্যাং গাড়িত গরি চটফড়ি, ফুচকা, ভেলফুরি, আইসক্রিম, তারপর ঝালমুড়ি, বিভিন্ন রকমের আচার, আসলে বউত রকমের বউত কিছু বেচের। আঁরো ঝালমুড়ি, ফুচকা, তারপর ice cream try গরিলাম। আসলে যে গরম ফরের আইসক্রিম বেশি মজা লাইগ্গে, আর এই আইসক্রিম কিন্তু বউত মজা আছিল, মাত্র 10 টিঁয়া। ঘুরতে ঘুরতে প্রায় সন্ধ্যার হাছাহাছি অই গিয়ে গই, ইন্দি সূর্য অস্ত যার, দেহি বউত ভালা লাইগ্গে। এহন আরো আস্তে আস্তে যাইয়ুম গই। আজির ব্লগ কিরকম লাইগ্গে অবশ্যই কমেন্ট গরি জানাইবেন, আর হনে হনে এই জাগাত আইস্যন ইয়ানও কমেন্ট গরি জানাইবেন। অনরা বেগ্গুন ভালা থাইক্কুন, আল্লাহ হাফেজ।